ভগবান বিষ্ণুর এই মন্ত্র ভক্তি ভরে শ্রবণ করুন। 24 ঘন্টায় হবে ইচ্ছে পূরণ। নমস্কার বন্ধুরা, আমাদের চ্যানেলের নতুন একটি ভিডিওতে আপনাদের সকলকে স্বাগত। বন্ধুরা, আজ আমরা আমাদের এই ভিডিওতে শাস্ত্রে উল্লেখিত ভগবান বিষ্ণুর এমন একটি মন্ত্র আপনাদের সামনে 108 বার জপ করতে চলেছি, যে মন্ত্র আপনারা কানে শুনলেই আপনার মনের যে কোনো ইচ্ছে 24 ঘন্টার মধ্যেই পূরণ হবে। আপনারা দিনের যে কোনো সময় এই মন্ত্রটি শ্রবণ করতে পারেন। আপনারা যখন মন্ত্রটি শ্রবণ করবে তখন মনে মনে চিন্তা করবে আপনার মনের ইচ্ছেটি ইতিমধ্যেই পূরণ হয়ে গেছে, আপনি খুব আনন্দে রয়েছে। বন্ধুরা, আমাদের শাস্ত্রে যত শক্তিশালী মন্ত্রের উল্লেখ রয়েছে তার মধ্যে এই মন্ত্রটি অন্যতম একটি শক্তিশালী মন্ত্র। আপনি আপনার মনের যে কোনো ইচ্ছে এই মন্ত্রের মাধ্যমে পূরণ করে নিতে পারেন। আপনারা আপনাদের কর্মটুকু শুধু করে যান এবং ভক্তি ভরে প্রতিদিন আমাদের বলা নিয়মে এই মন্ত্রটি শ্রবণ করুন। দেখবেন আপনার মনের ইচ্ছে পূরণ করছেন স্বয়ং ভগবান। যাই হোক বন্ধুরা, আমরা এবার জপ করতে চলেছি ভগবান বিষ্ণু সেই শক্তিশালী মন্ত্রটি। আপনারা ভক্তি ভরে মন্ত্রটি শ্রবণ করুন। ওম নমো ভগবতে বাসুদেবায়। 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 ওম নমো
भगवते वासुदेवाय। ॐ नमो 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 भगवते वासुदेवाय। ॐ नमो
भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय।